냉장고 채소 이렇게 보관하세요. 아는 것도 많고 알고 싶은 것도 많은 팁박스. 냉장고에 넣어둔 채소 며칠 지나면 금방 시들어버리곤 하죠. 채소를 신선하게 보관할 수 있는 효과적인 꿀팁 바로 알려드릴게요. 첫 번째, 키친타월로 감싸서 보관하기. 채소는 습기에 약해요. 신문지나 키친타월로 한 겹 싸서 보관하면 수분 조절이 되어 훨씬 오래 갑니다. 두 번째, 뿌리 채소는 흙을 털지 말고 그대로 보관하기. 무, 당근, 고구마 같은 뿌리 채소는 흙이 있는 그대로 보관하는 게 더 신선하게 유지됩니다. 세 번째, 상추나 깨짚은 밀폐 용기에 세워서 보관하기. 눕히지 말고 물기를 살짝 제거한 뒤 세워 보관하면 숨이 덜 죽고 더 오래 신선하게 먹을 수 있어요. 간단하지만 효과는 확실하죠? 채소를 신선하게 오래 즐기실 수 있을 거예요. 감사합니다.